23 มิถุนายน 2567 วัดหนองก๋าย จัดพิธีกรรมใหญ่แบบล้านนา มหาพุทธาภิเษก สมโภชหลวงพ่อใหญ่ชัยมงคล ได้กราบอาราธนาพระมหาเถรานุเถระเจ้า 109 ฮูป สวดมนต์ล้านนามหาสมัยตันหลวง พร้อมพิธีกรรมบวงสรวงใหญ่ สังเวยเทพยุหะเทวดา เทวลาเทวดารักษา หลวงพ่อใหญ่ชัยมงคลวัดหนองก๋าย และเตวดาตึงสี่ทิศ เวลา 18 นาฬิกา 9 นาที เริ่มพิธีบวงสรวง สังเวยเทพยุหะเตวดา เวลา 19 นาฬิกา ไหว้พระฮับศีล เวลา 20 นาฬิกา จุดเทียน ปู๋จาพุทธวิปัสสี พระสงฆ์ 108 รูป สวดพระคาถา เวลา 22 นาฬิกา แสดงพระธรรมเทศนา เวลา 22 นาฬิกา 40 นาที สวดเบิกเนตร เริ่มกวนข้าวทิพย์ เวลาตี 1 เกิ่ง แสดงพระธรรมเทศนาพุทธาภิเษก เวลาตี 2 แสดงพระธรรมเทศนาธรรมจักกัปปวัตนสูตร พระสงฆ์ 109 รูป สวดสมโภชหลวงพ่อใหญ่ชัยมงคลธรรมจักรหลวง เวลาตี 3 เสร็จพิธีกรรม เจ้าพิธี ท่านพระครูวินัยธรวรเวช เจ้าอาวาสวัดผางาม เปิดฮับเจ้าภาพร่วมงานมหาพุทธาภิเษก สมโภชใหญ่ตั้งแต่วันนี้ และสามารถเข้าร่วมพิธีด้วยตนเอง ฮ่วมบุญสมโภชใหญ่ครั้งนี้ ผ่านบัญชีธนาคารกรุงไทย 8 7 6 0 6 2 3 1 7 9 จื้อบัญชีกองทุนเผยแผ่พระพุทธศาสนาวัดหนองก๋าย วัดหนองก๋าย 99 หมู่ตี้ 4 ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ 50330 โทร 053 374 311 หรือ 374 095 ถึง 6 มือถือ 081 765 6469 และ 083 789 3642 LINE Official แอดวัดหนองก๋าย มีแอดด้านหน้าตวยนะครับ ขอเชิญร่วมทำบุญ 110 ปี๋ชาตกาล พระครูวรเวชวิสิฐ หรือครูบาธรรมชัย ธรรมชโย วันตี้ 6 มิถุนายน พุทธศักราช 2567 นี้ ณ วัดทุ่งหลวง ตำบลแม่แตง อำเภอแม่แตง จังหวัดเชียงใหม่ กำหนดการดังนี้ 9 นาฬิกา 19 นาที บวงสรวงสิ่งศักดิ์สิทธิ์ 10 นาฬิกา ประกอบพิธีเปลี่ยนผ้าครองสรีระหลวงปู่ ขอขมากรรม ถวายสังฆทาน ภัตตาหารเพลพระสงฆ์ อุทิศส่วนกุศล เลี้ยงอาหารโรงทานทั่วไป ขอเชิญร่วมทำบุญ ให้การสนับสนุนบำเพ็ญกุศลครั้งนี้ ที่ธนาคารกสิกรไทย สาขาช้างเผือก เลขที่บัญชี 279-207-4957 พระสมศักดิ์ ปัญญาวโร โทร 081 919 6632 ตามศรัทธา ถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา ผลานิสงส์หนุนนำเข้าถึงมรรคผลนิพพานด้วยเทอญ เสือสิงห์ห่วงถ้ำ มาน่านน้ำห่วงป่า พระครูโกศลห่วงศรัทธาจาวบ้าน ห่วงวัฒนธรรมเก่าเดิมเฮานั้น จะกุบจะสั้นและสูญหายไป วิถีชีวิตล้านนาสดใสนั้นจะกลับกลายวิโยคโศกเศร้า อย่าหื้อเสี้ยงสูญ บุญปายหายเก่า พระครูโก ศลสุตวิธานเมตตา ขอเจิญศรัทธาญาติโยมใก้ๆ ฟังรายก๋านตางธรรมตางสงบหื้อได้ คลื่น 104.5 ยามมีเวลา สถานีวิทยุพระพุทธศาสนา หมุนคลื่นเซาะหา รับฟังหื้อได้ สารธรรมกำสอนหลากหลายฝากไว้ เถิงโลกจะเปลี่ยนไปต๋ามสมัย ขอหื้อเฮาตังหลายห่วงใยใฝ่เกื้อ ของดีบ้านเฮาแต่เก่าก่อนเตื้อ เก็บบัวหื้อเหลือ น้องยังเยื่อใย อนุรักษ์ฮักษา ตราบอายุขัย คู่ล้านนาไทย และลูกหลานต่างเต้า ห่วงไว้หื้อลูกหื้อหลานนั้นเล่า กิ๋นเมี่ยงจางปาก กิ๋นหมากจางปูน แก๋งป๋าใส่ตูน มีข้าวอุ่นจิจ้ำ ฟังรายก๋านตางธรรม เอาธรรมมาเตื่อมกำ ฮู้ธรรมบ่ตกต่ำ ในอาชีพก๋านงาน มีธรรมะบ่ตก มีความสุขสันต์ ยึดเอาหลักก๋านกำสอนพระเจ้า มาประคับประคองชีวิตตึงค่ำเจ๊า ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแด่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมตางสงบ ซึ่งวันนี้ตรงกับวันศุกร์ เดือน 8 เหนือขึ้น 9 ค่ำ แฮม 9 ค่ำ อาตมาภาพพระครูโกศลสุตตวิธาน ด็อกเตอร์ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ก็ได้นำสาระธรรมะมาฝากกับญาติโยมได้ฟังกั๋นทุกๆ วันศุกร์ แล้วก็วันนี้ก็แถมวันนึ่งตี้เฮาได้มาฮ่วมกั๋นฟังธรรมะธัมโม เพื่อหื้อเกิดความสุขบานหวานใจ๋ ในก๋านฟังเตสน์ฟังธรรม ก๋านฟังเตสน์ฟังธรรมนั่นก็คือเป๋นอาหารชนิดนึ่งนะ อาหารตี้หล่อเลี้ยงจิตใจ๋คนเฮา จิตใจ๋คนเฮาก็ต้องก๋านอาหาร สารอาหารเหมือนกั๋น นอกเหนือจากร่างกายแล้วยังมีจิตใจ๋ ก็เรียกอาหารใจ๋ ได้ฟังไปแล้วเกิดความสุขบานหวานใจ๋ เมื่อสุขบานหวานใจ๋แล้วก็มีเวลาตี้จะได้ประกอบอาชีพก๋านงานได้สุขสบาย ญาติโยมสาธุชนทุกๆ ท่าน ในช่วงระยะนี้นี่ก็ฝนตก อากาศฮ้อน ฮ้อนขนาดนักเลย เหื่อปุเหื่อนอง ก็เป๋นไปต๋ามกาลต๋ามสมัยนะญาติโยม เปิ้นฮ้องอุตุนิยาม ถ้าหากว่าเฮาบ่ระมัดระวังสุขภาพร่างกายนะ เฮาอาจจะเจอมรสุมชีวิต เล่นงานตลอดเลยนะ เพราะว่าอุตุนิยามเนี่ยนะ บ่ไว้หน้าใผละ ความฮ้อนน่ะ ตี้ฮ้อนร่างกายนะ ร่างกาย สุขภาพร่างกาย ถึงจะฮ้อนขนาดไหนก็ต๋าม ถ้าหากว่าด้านภายในเฮาบ่ฮ้อนตวยก็บ่เป๋นหยัง ฮ้อนทั้งร่างกายเนี่ยนะ มันบ่เป๋นไร แต่ฮ้อนใจ๋นี่สำคัญมาก จิตใจ๋นี่สำคัญ อย่างตี้ปรากฏในหลักในธรรมบทบอกว่า ธรรมทั้งหลายนะ หรือหน้าตี้ทั้งหลายเนี่ยมีใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้า ถ้าใจ๋สั่งจะใดอะ ก๋ายก็ต้องทำปฏิบัติต๋าม ถึงแม้จะฮ้อนขนาดไหน แม้เมื่อจิตใจ๋มันอบอุ่น จิตใจ๋สบายสบาย เฮาก็บ่ได้ฮับความเดือดร้อนละ ต้องขอกราบขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วิสุวัจโจ เจ้าอาวาสวัดฝายหินนะ ตี้เปิ้นได้นำเอาหลักคำสอนของแต่ละครูบาอาจ๋ารย์มาออกอากาศหื้อญาติโยมได้ฟัง ท่านพระครูเปิ้นก็ดูแลเอาใจ๋ใส่ ในก๋านออกอากาศ จัดรายก๋านตางวิทยุนะ ก๋างค่ำก๋างคืน นี่สถานีวัดฝายหินนี่ เดิ็กเดินเกิงคืนนี่ญาติโยม อาตมาตื่นขึ้นมาก็ยังได้ฟังอยู่ ญาติโยมก็ชื่นอกชื่นใจ๋ว่า เออ นอกเหนือจากอาหารก๋ายแล้วนะ อาหารใจ๋ก็สำคัญ ร่างก๋ายอาตมาก็เกยอู้หลายครั้งหลายหนว่าก๋ายนคร เมื่อมีก๋ายนครก็มีจิตนครตวย จิตใจ๋ของคนเฮาเนี่ย มันก็จะมีก๋านเศร้าโศกเป๋นบางครั้ง ดีใจ๋เป๋นบางครั้ง ตื่นเต้นเป๋นบางครั้ง ดังตี้ปรากฏในพุทธพจน์ หรือพุทธภาษิตของพระพุทธเจ้าตรัสว่า ปภัสสรมิทัง ภิกขเว จิตตัง อาคันตุเกหิ อุปกิเลเสหิ อุปกิลิฏฐัง จิตใจ๋ของคนเฮาเนี่ย บางครั้งก็เป๋นมาร บางก๋านก็เป๋นพรหม บางอารมณ์ก็เป๋นยักษ์ ถ้าหากว่าเฮาไปปรับปรุงหรือปรุงแต่ง ปรุงแต่งสิ่งต่างๆ นานา เช่น หันรูปก็ไปปรุงแต่งหื้อมันหันว่างาม ได้ยินเสียงก็ไปปรุงแต่ง ปรุงแต่งหื้อเกิดความชอบอกชอบใจ๋ ได้หอมได้กลิ่น ก็ดีอกดีใจ๋ ได้หอม ได้ลิ้มรส รสชาติอร่อย ก็ติดอกติดใจ๋ ได้สัมผัสกับของนิ่มๆ นวลๆ ของม่วน ก็ติดใจ๋ อันนี้แหละในตางพุทธศาสนาเปิ้นบ่หื้อหันตวย เปิ้นบ่หันตวย เพราะอย่างตี้มื้อตึงวันเฮากิ๋นข้าวกิ๋นอาหารต่างๆ นานาเนี่ย ตี้เป๋นโฆษณาในอาหารนี่นะ โฆษณาต๋าม ตี้เป๋นโฆษณาต๋ามสื่อต่างๆ เนี่ย เฮาก็จะฮู้ตึงหันว่า เปิ้นโฆษณาเปื้อหยัง เปื้อหื้อคนน่ะ มาติดอกติดใจ๋ หอมนะ อาตมาภาพได้ดูรายก๋าน รายก๋านนึ่งอะ เปิ้นทำเป็ดย่าง เป็ดย่างไฟแดง เป็ดย่างอบในโอ่งนะ พอเปิ้นเอาเครื่องปรุงเครื่องเทศอะหยังก็ใส่ในตั๋วเป็ดเนี่ย พอเรียบร้อยเปิ้นก็หุ้มเอาเจือกมัดไว้ แล้วสิ่งนึ่งตี้เปิ้นทำลงไปหันกับต๋า เอาสีย้อมขนมทาต๋ามตั๋วเป็ด หื้อเกิดความสีแดงเข้มน่ากิ๋น อันนี้หันก่อญาติโยม ถ้าเฮาไปหันสีตี้เฮาก็ปรุงแต่งละ โอ้ สีมันงามนะ เนี่ย น่ากิ๋นนะ หมูแหนมก็เหมือนกั๋นนะ เปิ้นเอาดินประสิวใส่ จ๋นชนิดตี้ว่าเนื้อน่ะสดๆ เลย หันใสปิ๊ง ถ้าเป๋นหมูแหนมหรือว่าจิ้นส้มบ้านเฮาบ้านนอกคอกนาสมัยโบร่ำโบราณแต่ก่อนน่ะ เศร้าคือลึเลย เศร้าคือลึ แต่เศร้าคือลึ บ่ดีบ่งาม แต่ความปลอดภัยสูง สีสันงดงาม แต่ความปลอดภัยน้อย กิ๋นเข้าไปก็เกิดเป๋นโรคร้ายโรคหยังต่างๆ นานานะ เพราะว่าหยัง อันนั้นคือสารเคมีตี้กิ๋นเข้าไป อันนี้คือสีนะญาติโยม สีตี้ทำหื้อเฮาเกิดความหลงใหล นอกจากสีของอาหารแล้วยังแสงสีเสียง ในภัตตาคารต่างๆ ในผับในบาร์ คนก็ไปหลงกั๋น ไปหลงแสงสี ไฟวับแวบ วับแวบ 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 และก๋านไปแอ่วอย่างเงี้ย ถามว่ามันสามารถจะป๊นทุกข์ก่อ คำตอบคือ บ่ป๊น แถมยังได้ฮับความตุ๊กข์ไปสองเต้า หลังจากไปแอ่วปิ๊กมาแล้ว อะหยังเกิดขึ้นล่ะ อันดับแรกคือเสี้ยงสตางค์ ตี้พระพุทธเจ้าเปิ้นตรัสไว้เถิงอบายมุขอะญาติโยม อบายมุขหกอย่าง เที่ยวก๋างค่ำก๋างคืน ชอบกีฬา ชอบเล่นม้ากีฬาบาส ชอบสตรุงสตรี ไปหลงฮักแม่ญ่าแม่ญิง เล่นไพ่เล่นไฮโล ปิ๊กมาบ้านเนี่ย เอาละ บ้านแตกสาแหรกขาด นอกเหนือจากนั้นแล้ว ไปแอ่วในผับในบาร์เนี่ย สถานที่แห่งนี้นี่ เป๋นตี้อโคจร เปิ้นจะใจ๊ฟิล์มกรองแสงสีดำเมี่ยม บ่หื้อคนข้างนอกหันตังใน แล้วติดแอร์ ใส่แอร์คอนดิชัน อากาศก็เวียนไปเวียนมา เวียนไปเวียนมา ถ้าใผคนใดคนนึ่งเป๋นวัณโรค เป๋นไวรัสบี หรือเป๋นไข้หวัดใหญ่ เป๋นไข้หวัดอย่างต่างๆ นานา สามารถจะติดต่อกั๋นทางด้านลมหายใจ๋ แล้วมันจะเกิดอะหยังขึ้นล่ะ ปิ๊กมาบ้าน อ่ะ จะมานอนกับลูกกับเมีย อยู่ในบ้านตวยกั๋น อยู่ในมุ้งตวยกั๋น อยู่ในห้องตวยกั๋น เรียบร้อย โรงเรียนจีนนะครับ เป๋นกั๋นทั้งบ้านเลย อันนี้แหละญาติโยม อบายมุขหันชัดเลยฮะ ผลของก๋านทำแล้วใจ๊อบายมุข เป๋นตี้ระบายความทุกข์ แต่บ่ได้ระบายนะ บ่ได้ระบายฮะ เอาขี้หมามาเช็ดขี้ไก่ญาติโยม ขี้หมาออกไป ขี้ไก่ออกมา แต่เหม็นคือเก่าอะ คือไปแอ่ว ไปแอ่วก๋างค่ำก๋างคืน เปื้อหาตุ๊กข์ เอาขี้หมาออกไปละ ขี้ไก่มาแตน ขี้หมามาเช็ดขี้ไก่ แล้วก็เกิดความทุกข์ขึ้นมา ถ้าสมมุติว่ามีก๋างค่ำก๋างคืน ข้าวของเปิ้นหายเนี่ย จับมือใผดมบ่ได้สักคนอะ เยียะจะใด และมีคนนึ่งไปแอ่วเมื่อค่ำเมื่อคืนเนี่ย เปิ้นจะโต้ษใผ เปิ้นจะเพ่งโต้ษใผ เนี่ยนะ เมื่อคืนก็ไปแอ่วแบบบ่ได้ บ่เดือนเลยอะ มันจะใผอะ บางทีเจ็บเป๋นอย่างอื่นเล็กๆ น้อยๆ เขาก็ติละ นี่ อะไรเนี่ย เพียงดูดแล้วเนี่ย ไปแอ่วกั๋น ถ้าแอ่วแล้วไปดูนักร้อง ไปเต้นไปรำ ก็ต้องเอาพวงมาลัยไปคล้องคอนักร้อง เสี้ยงสตางค์ธรรมชาติเอง เสี้ยงสตางค์ยกก๋ำลังสอง ไปกิ๋นเหล้า เคล้านารี ควักเงินออกมา ปิ๊กมาบ้านติดลบเงิน เงินเดือนบ่ปอกิ๋นละ อันนี้แหละแหล่งอบายมุขของญาติโยม นี่ก๋านปรุงแต่งแสงกั๋น ปรุงแต่งแสง สี สีงดงาม บ่ว่าจะเป๋นอาหาร บ่ว่าจะเป๋นสี สี แสง ตี้ส่องเรืองรอง หื้อเกิดความงดงาม เหมือนกับแมงเม่าบินเข้ากองไฟ แมงเม่าบินไปแวบแวบแวบ หันแสงไฟสว่างไสวก็โดดบินเข้าไปละ ป๊าเรียบร้อย โดนไฟไหม้ เพราะไปหลงแสงสี คนเฮาก็เหมือนกับสัตว์เลยฮะ ถ้าหากว่าเฮายังปลงบ่ได้ บ่ต้องหื้อปลงนะญาติโยม สักแต่ว่าได้ยิน สักแต่ว่าเห็น สักแต่ว่าได้กลิ่น สักแต่ว่าได้สัมผัส ลิ้มรสสัมผัส สักแต่ว่าได้ยินนะ ได้ยิน ได้ยินแล้วนะ แต่เฮาบ่ได้นำมาปรุงแต่งเนี่ย ตราบใดเมื่อเฮานำมาปรุงแต่ง ตราบนั้น เฮาแต่งหื้อมันงดงามมันก็งาม ถ้าแต่งในแง่บวก ในแง่บวกอย่างอื่นน่ะ เป๋นไปต๋ามกามารมณ์อะ จะเกิดอะหยังขึ้นล่ะ เที่ยวผับเที่ยวบาร์เนี่ยอันตรายมาก เที่ยวก๋างค่ำก๋างคืนไปหลงแสงสี แสงสี เสียง เสียงก็เป๋นมนต์ขลังชนิดนึ่ง เสียงเพลงฮ้องกา เสียงคนนักร้องกา เสียงคนอู้ม่วนจ๋าหวานอย่างนั้นต่างๆ นานา เขียน เสียงคนตี้มาพะเนาพะนอ มาฟัดมากอด มาหวัน มาแหว่น มาแหวน มานั่นมานี่ มาส่ง มานั่งดิ้งนั่งหยังต่างๆ นานา ด้วยเสียงเพลงอันไพเราะ เฮาก็เกิดก๋านปรุงแต่งขึ้นละ แล้วความตุ๊กข์ก็ตวยมาแล้วคราวนี้ มันบ่เหลือเงินไปไหนละ ควักออกมาละ กั๋วเสียศักดิ์ศรี อาตมาภาพเป๋นลูกศิษย์ของป้อครูอำนวย กลำพัด เปิ้นเกยเล่าหื้อฟังว่า หากมีเวลามีโอกาส ขอหื้อต้านนำเอาสิ่งเหล่านี้นะ นำเอาสิ่งเหล่านี้ไปสอนจาวบ้านเปิ้นตวย ผมเนี่ย ง่าวมาเมินละ เปิ้นบอกอี้นะ ง่าวจะใดป้อครู เปิ้นบอกว่าต๋อนตี้ป้อครูเป๋นหนุ่มน่ะนะ ก่ำลังโด่งดัง เป๋นศิลปิน กิ๋น กิ๋น แอ่ว แอ่ว เปิ้นบอกนะ กิ๋น กิ๋น แอ่ว แอ่ว สตุ้งสตางค์นี่บ่เกยเก็บเลย มีอยู่วันนึ่ง มีอยู่วันนึ่ง ป้อครูอำนวย มีลูกมีเต้าละ เกิดอาก๋านป่วย ต๋อนนั้นอายุประมาณสัก 60 ป๋าย 50 60 ป๋าย ป่วยหนักเลย พูดง่ายๆ ลูกเมียก็มานอนเฝ้า มานั่งเฝ้านอนเฝ้าได้สักบ่กี่วันกี่เดือนอย่างเงี้ย ก็ปากั๋นปิ๊ก ปล่อยหื้อป้อครูอยู่คนเดียวโรงพยาบาล เปิ้นก็เลยนึกขึ้นมาได้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน เฮาจะไปโต้ษเมียไปก็บ่ได้นะ เมียไปก็ โอ้ ก็ต้องไปพักผ่อนบ้านก้า บ่มีใผเฝ้าบ้านน่ะ ใผจะมาเฝ้าข้าวของ แล้วเกิดเขามาลักลอบ แหม เป๋นห่วงบ้าน ป้อครูเปิ้นเลยว่าหลังจากออกจากโรงพยาบาลมาน่ะ ไฟแช็กราคาแปงๆ แต่ก่อนเป๋นเจ้าของแบรนด์เนมโลด เป๋นศิลปินน่ะ ศิลปินมีจื้อมีเสียงเนาะ ใจ๊ของราคาแปงๆ ไฟแช็กอย่างดี ยี่ห้อดังๆ บุหรี่ ฮู้สึกว่าป้อครูเปิ้นจะสูบบุหรี่ตราพระจันทร์ เป๋นก่องๆ เป๋นลัง เปิ้นซื้อมาสูบ ไวน์ เหล้า เหล้าแบบบรั่นดีด้วยนะ เหล้าเมืองนอกเมืองนา เปิ้นบอกว่า ผมเนี่ยขนไปหื้อละเอกละอ่อนหมด อันนี้อันไหนนี่ขว้าง ผมก็ขว้าง ไฟแช็กผมโจ้งลงก๋างสระเลย บุหรี่ตี้ผมก๋ำขว้างหมด ตั้งแต่หั้นมาผมเลยบ่เข้าโรงพยาบาล ผมก็ได้ออกก๋ำลังก๋าย ตื่นเจ๊ามาก็ออกก๋ำลังก๋ายวิ่ง งดอาหารตี้มีของปิ้ง ของย่าง ของทอด งดเหล้า งดบุหรี่ ทำหื้อเปิ้นมีชีวิตอยู่ได้เถิง 84 ปี๋นะญาติโยม นะ ป้อครูอำนวย เปิ้นได้บอกว่า อย่าไปยุ่งกับอบายมุขนะ หลายสิ่งหลายอย่าง ทำหื้อเกิดความวิบัติ เปิ้นเล่าหื้อฟังหมดเลย ไปแอ่วในผับในบาร์ เป๋นจะใด อาตมาเถิงได้อู้ เถิงได้ออกมาอู้ กับญาติโยมเป๋นอย่างเป๋นอย่าง ก็ได้ฮับความฮู้จากป้อครูอำนวย พอไปเถิงปุ๊บมันจะมีละอ่อนนะต้าน มากอดแขนเลยนะ ชาติงามอะ เอาไปนั่ง แล้วถามว่าจะนั่งดริ๊งเท่าไหร่คะ มาพะเนาพะนอเอาน้ำอะไรอะ น้ำอัดลมใส่แก้วหื้อกิ๋น ถ้าหมดไปแล้วก็หมด หมายถึงว่าหมดไปหนึ่งดริ๊งละ อันนั้นเอาแก้วเป๋นหลักเลย สองแก้ว แก้วละ 70 บาทก่อนนะ ก็บ่มีหยังนัก เปิ้นอู้ฟัง นั่งอู้กั๋น นั่งกอดกั๋น นั่งเล่นกั๋น ฮ้องเพลงคาราโอเกะ แล้วก็เช็คบิล ครั้งนึ่งมันตั้งว่า คืนนึ่งมันตั้งว่า 500 600 บาท โอ้โห ญาติโยมสาธุชนทั้งหลาย ต๋อนนั้นทองคำบาทละปัน 1,000 บาท ไปเอี่ยมกลางคืนมาคือเสี้ยงเป๋นพัน ถ้าเป๋นบ่าเดี่ยวนี้ก็ 40,000 นะ ทองคำบ่าเดี่ยวมันขึ้นบาทละ 40,000 เปิ้นก็เลยเล่าหื้อฟังว่า ถ้าเปิ้นทะนุถนอมเก็บเงินเก็บทองไว้เนี่ย ได้มาเก็บ เก็บ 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 เก็บไปจ่าย ซื้อตี้ซื้อตาง ซื้ออะหยังต่างๆ เนี่ยนะ เปิ้นคงจะมั่งมีสีสุขละ นี่เปิ้นบ่ทำ กิ๋น กิ๋น แอ่ว แอ่ว เล่น เล่น เหมือนดารานักแสดงเนี่ย ญาติโยม หลายคนก็ประสบผลสำเร็จ จากละอ่อนบ้านนอกคอกนา เข้ามาสู่ในเมืองเนี่ย มาเล่นตลกพ่อง มาร้องเพลงพ่อง เปิ้นกิ๋นเหล้าเมายา ตั๋วมากิ๋น เก็บสตางค์อย่างเดียว สามารถซื้อบ้านได้เป๋นหลังเป๋นหลัง มีเงินซื้อบ้านก๋างใจ๋เมือง ก๋างกรุงเทพฯ ราคาเป๋น 10 ล้าน 20 ล้าน ซื้อได้ อันนี้แหละนะ ตี้อาตมาภาพได้มาเล่าหื้อฟังว่า อย่าไปปรุงแต่งกับเสียงตี้เฮาได้ยิน ให้สักแต่ว่าได้ยินเฉยๆ อย่าไปปรุงแต่ง ถ้าปรุงแต่งไปในแง่บ่ดี ในแง่ลบ เปิ้นว่าอย่างน้อยก็โขด เอามาเก็บมาคิด มาพิจารณาว่า เออ อย่ามาว่าเฮาอย่าง เฮาต้องใจ๊สูตรแบบนี้ว่า ถ้าหากว่ามีคนเขาติเราอย่างไร ไม่ว่าจะติในแง่บวก หรือไม่ว่าจะติในแง่ลบเนี่ยก็ต๋าม ขอให้นึกเสียว่าเขาเป๋นบรมครูของเรา เป๋นบรมครูของเฮานะ ตี้สอนหื้อเฮาฮู้จักสำนึก ถ้าเปิ้นมาติมาว่าหยัง เฮาบ่ปรุงแต่งนะ เฮาบ่ต้องปรุงแต่งนะ แต่ถ้าเปิ้นติในสิ่งตี้เฮาบ่เกยเป๋น เฮาก็บ่ต้องไปสนใจ๋มันละ ถือว่าเฮาบ่เกยได้ทำ ถ้าเปิ้นติในสิ่งตี้เฮาบ่ดี เฮาก็ปรับปรุงหื้อมันดี มันก็จบไป ด้วยก๋านบ่ปรุงแต่ง ด้วยก๋านบ่ผิดเถียงกั๋น ตี้มีปัญหากั๋นตึงมื้อตึงวันก็ย้อนว่าเฮาไปปรุงแต่งสิ่งเหล่านี้ พอได้ยินเปิ้นว่าน้อย เสียงดังมาน้อย เอาแล้ว บ่ปอใจ๋ละ เกิดความบ่ปอใจ๋ขึ้นมาละ ผิดหัวเถียงกั๋นตึงมื้อตึงวัน หันก่อ ในข่าวในหน้าหนังสือพิมพ์เนี่ย แค่มองหน้ากั๋นบ่ได้นะญาติโยม มันจะอะนักอะเยียะหยัง เปิ้นล้ำเป๋นเหลือละอ่อนสมัยนี้ ผ่อหน้ากั๋นบ่ได้นะ เถิงขั้นเอามีดมาทิ่มมาแตงกั๋น เป๋นเลือดตกยางออก แล้วเกิดอะหยังขึ้นล่ะ 1 นาที 1 เสี้ยววินาทีในก๋านตัดสินปัญหา 1 เสี้ยววินาทีในก๋านตัดสินปัญหา ชีวิตนี้เปลี่ยนเลยญาติโยม จากก๋านเดินไปไหนมาไหนสะดวกสบาย กลับก๋ายเป๋นคนขี้คุกขี้ตะราง นั่นน่ะ ไปอยู่ในคอก ไปติดคุก เป๋น 10 เป๋น 20 ปี๋ ถ้าเกิดไปฆ่าเปิ้นขึ้นมาเนี่ย โอ้โห เรื่องใหญ่เลยนะ เรื่องใหญ่ในก๋านตัดสินปัญหาระยะน้อยเดียว ในทางพุทธศาสนา ในสติปัฏฐานสูตรเป๋นกาย เวทนา จิต ธรรม กาย เวทนา จิต ธรรมนะ อันนี้แหละคือเป๋นมหาสติปัฏฐานสูตร คือหื้อมีสติอยู่กับร่างก๋ายอยู่ตลอด อย่าเผลอ อย่าเผลอ เผลอบ่ได้ เผลอบ่ได้ เพราะมนุษย์เฮานี่มันจะมีอยู่สองมุม สองมุม คือหนึ่ง ทางด้านสัญชาตญาณ หรือภาษาอังกฤษเขาเรียกว่า ภาษาอังกฤษสัญชาตญาณเขาเรียก instinct นะ สัญชาตญาณ instinct และสอง ด้านของอารมณ์ หรือภาษาอังกฤษเรียก emotion คือจิตใต้สำนึก ถ้าใผยังเอา ยังใจ๊ instinct ในก๋านดำเนินชีวิต บ่พิจารณาอะหยังละ บ่ว่าคนเฒ่า บ่ว่าละอ่อน บ่สนใจ๋ละ จะเกิดความทุกข์ในเบื้องปลายนี่ หัวล้างข้างแตก เปิ้นเฆี่ยน เปิ้นฆ่า อาฆาตพยาบาทกั๋น เพราะบ่ฮู้จักสติสัมปชัญญะในก๋านดำเนินชีวิต ปล่อยชีวิตทะเลทลาย นี่ ร่างกายนี่สำคัญมาก ถ้าร่างกายไม่ดี ก็ไม่สามารถทำอะไรได้ ถ้าร่างกายเราดี ร่างกายสมบูรณ์ ไปไหนมาไหนก็ได้ ทำยังไงให้ร่างกายสมบูรณ์ ร่างกายแข็งแรง มันก็ต้องหมั่นดูแลสุขภาพ อย่ามองข้าม อย่ามองข้ามความปลอดภัย ตี้มันจะเกิดขึ้นกับวิถีชีวิต เวทนาก็หื้อมีความฮู้สึกในสิ่งตี้ดีๆ เวทนาแปลว่าความฮู้แจ้ง ฮู้จริง ให้ฮู้ชัดเจนก่อนตี้จะตัดสินอะไรลงไป ถ้าเผลอไปทำอะหยังขึ้นมาปุ๊บ โดยขาดสติ ไร้สติสัมปชัญญะ เนี่ย ความลำบากก็ตวยมาละ เนี่ย ญาติโยมสาธุชนทั้งหลาย อันนี้หมายถึงว่ากายเวทนาจิตเนี่ย จิตก็คือว่าจิตใจ๋เราเนี่ยนะ จิตใจ๋เรานี่สำคัญมาก กายอจิตนครน่ะนะ มันจะสั่งยังไงก็สั่งได้ สั่งให้ฆ่าคนก็ได้ สั่งลักทรัพย์ก็ได้ หรือสั่งไปไหว้พระกราบพระ สั่งไปสู่ความงามความดีก็ได้ แล้วเราจะสั่งแบบไหน กิจนั่นน่ะ อะไรกิจ ธรรม ธรรมอาตมาเคยพูดหลายครั้งว่าธรรมะก็แปลว่าหน้าที่นั่นแหละ แต่เป็นหน้าที่ที่งดงามนะญาติโยม บ่ใจ้เป๋นหน้าที่โกโลโกโส บ่ใจ้ หน้าที่ที่ได้รับมอบหมาย จากผู้บังคับบัญชา จากชีวิตที่อยู่ในผืนแผ่นดินแห่งนี้ จากผู้บังคับบัญชาก็หมายความว่าปฏิบัติต๋ามผู้บังคับบัญชา ทำต๋ามหน้าที่ที่เป๋นมอบหมาย เปิ้นหื้อไปสังกัดอยู่หั้น เปิ้นไปสังกัดอยู่นี่ก็ต้องติดสอยห้อยต๋ามละ หมายถึงว่า อยู่ใก้กับเจ้านายอยู่ตลอด รู้จักหน้าที่อะ รู้จักหน้าที่ที่ตัวเองเป๋นน่ะ หน้าที่ตัวเอง ถ้าหากทำสิ่งที่มันถูกต้องเขาเรียกธรรมะ ถ้าไม่ปฏิบัติตามเขาเรียกอธรรม คือมันบ่ใจ้หน้าที่ละนะ บ่ใจ้หน้าที่ละ ถ้าเป๋นหน้าที่จะบ่ทำแบบนี้ ตี้เฮาเดือดร้อนกั๋นตึงวันนี้เพราะเฮาบ่สนใจ๋เรื่องของหน้าที่ หน้าที่มีแบบใดก็ต้องทำแบบนั้น หน้าที่ของพ่อค้าคือไปแสวงหาผลกำไร หน้าที่ของประมงคือหาปลา หน้าที่ของประมงคือหาปลา นี่พ่อค้ากำไร หน้าที่ของมนุษย์ก็ต้อง คนที่มีความรู้ก็ต้องสอนมนุษย์ แต่ละคนแต่ละหน้าที่ ถ้าทำต๋าม ปฏิบัติต๋ามหน้าที่ พ่อแม่เลี้ยงเรามา เราก็เลี้ยงท่านต่อ ดำรงคงชีวิตให้กับท่าน แม่นก่อญาติโยมสาธุชนทุกๆ ท่าน ในรายการทานธรรมทางสงบพยายามที่จะเน้นมากที่สุดกันในครอบครัว ปัญหาเกิดขึ้นในครอบครัว ในครัวเรือน ในบ้าน พ่อแม่ต้องคุยกับลูกด้วยปิยวาจาอันงดงาม มันจะไปเอ็กก็ใส่ลูก ไปด่าลูกท่านั้นท่านี้ ละอ่อนก็เกิดความงงแหละ เฮ้ย อะหยังจะได้เนี่ย สอง อย่าไปโตยใจ๋ละอ่อน ก๋านตี้เฮาบ่ซื้อหยังหื้อละอ่อน เฮาต้องมีเหตุผล สมมุติแล้วลูกอยากได้รถเนี่ย เฮาก็ต้องอธิบายให้เขาฟัง ใจ๋เฮาอยาก บ่อยากหื้อขี่ละ มึงยังขับ อยากจะได้ อยากจะขี่มอเตอร์ไซค์ อธิบายถึงผลร้ายที่จะเกิดขึ้น เอารถไปจนเปิ้น เปิ้นหรือเปิ้นมาจนเฮาล่ะ เลือดตกยางออกจะเกิดหยังขึ้น ป้อแม่จะเดือดร้อนก่อ อธิบายให้ลูกฟัง บ่ใจ้ไปเอ็กไปด่าหาเจ้าเงินทอง จะบ่มีจะนั่นจะนี่ โอ้ จะไปเอาหยังรถมันป้อยนะ ด่าลูกติดๆ ละอ่อนก็เกิดความก้าวร้าว ญาติโยม พอละอ่อนเกิดความก้าวร้าวแล้ว ละอ่อนก็ต้องไปแสดงออกทางนอก ไปทุบไปตี๋ไปว่าไปด่า เปื้อนฝูง เข้ากับใผบ่ได้ เริ่มละ เริ่มมีปัญหาละ เพราะฉะนั้นละอ่อนตี้มีปัญหาปัจจุบันนี้ ป้อแม่บางคนก็อัดเทปเสียง เสียงเทป เสียงอัด อัดเป๋นวี อัดเป๋น อัดเป๋นเนี่ย บันทึกไว้ บันทึกเสียง อะไรหื้อลูกฟังว่า เออ อันอาหารเนี่ยอยู่ตรงนั้น อาหารนี่อยู่ตรงนี้ จริงๆ แล้วถามว่าก้าวหน้าก่อ เออ ก้าวหน้าก่อ เจริญก้าวหน้า แต่ถามว่าละอ่อนชอบก่อ เด็กๆ นี่ต้องการพ่อต้องการแม่นะญาติโยม ยามเด็กเราต้องการท่าน ต้องการพ่อแม่ จะไปไหนไห้จ๋นเสียงหลงอะ กั๋วบ่ได้หันหน้าป้อหน้าแม่ ก็สมควรไห้อยู่ เพราะอะหยังอะ ยังตั๋วน้อยอะญาติโยม ละอ่อนน้อยเนี่ย แล้วป้อแม่บ่อยู่ พลัดพรากจากป้อจากแม่ไปแล้วจะเอาหยังมากิ๋น จะกิ๋นข้าวตี้ไหน จะไปอยู่ตวยใผ เนี่ย อันนี้ก็เป๋นเรื่องตี้น่าคิด ในละอ่อนน้อย ยามเด็กเราต้อง พอยามแก่ล่ะ ป้อแม่ก็ต้องการเรา เราต้องถึงข้อนี้ก่อน เป๋นผู้หลัก เป๋นผู้ใหญ่ เป๋นพ่อคนแม่คน อย่างน้อยถึงแม้ว่าจะเป๋นข้าราชการ จะเป๋นนักธุรกิจ ต้องไปต่างประเทศอะไรบ่อยๆ แต่ต้องมีเวลาหื้อลูก แบ่งเวลาหื้อลูกหื้อหลานได้อยู่ได้อาศัยกั๋น ละอ่อนเมื่อบ่ได้ฮับก๋านอบอุ่น เฮาก็ต้องหนีไประบายออกกับสิ่งเสพติด กิ๋นยาบ้าเข้าไป สูบยา สูบกัญชาเข้าไป กิ๋นใบกระท่อมเข้าไป เกิดก๋านเคิบเคิ้มอะนะ โอ้ ดีเหลืออยู่บ้านก่อน เอาละคราวนี้ เมาละ เมากัญชาพ่อง เมาเหล้าพ่อง เมาฝิ่นพ่อง เมายาบ้าพ่อง เมาผงขาวพ่อง อ้าว ต่างๆ นานาละ เซาะหาซี้กั๋นละคราวนี้ เถิงวันนั้นมานี่ป้อแม่เยียะหยังบ่ได้ละ เพราะมันแก้ งานแก้ไขมันยาก งานป้องกันนี่เป๋นงานตี้ง่าย ป้องกันสิ่งตี้ไม่ดีไม่ร้ายมันจะเกิดขึ้นกับสังคม นี่เฮาป้องกันเอาไว้ก่อน ก๋ายนครก็เหมือนกั๋นนะญาติโยม มันก็จะมีทุกอณูในร่างกายเราต้องทำงานหมด ไม่มีสิ่งใดตี้ผุดขึ้นมาในร่างกายแล้วไม่มีประโยชน์ ยกเว้นเนื้องอกมะเร็งต่างๆ นะ เฮาสามารถตี้จะอยู่กับธรรมะ ก็อยู่กับหน้าตี้ได้ ธรรมะเนี่ยแปลว่าก๋านกระทำ หรือแปลว่าหน้าตี้ แล้วบอกคณะ ธรรมะคือคุณาภรณ์ คุณากร คุณากร คืออาภรณ์อันประเสริฐ คนไหนมีธรรมะ คนไหนมีศีลมีธรรม โอ้ อยู่ไหนคนก็มีความสุข ไอ้คนประเภทอันธพาลเนี่ย อู้กำก็เถียง คัดค้าน บ่ยอมฮับความคิดเห็นของคนใดคนนึ่ง ปัญหาก็ตวยมาละ เนี่ย พ่อแม่นะ ต้องมีเวลาหื้อลูก ก๋านตี้พ่อแม่มีเวลาหื้อลูกเนี่ย ก็คือพ่อแม่ปฏิบัติธรรมะไปด้วย ธรรมะก็แปลว่าหน้าตี้นะ หน้าตี้อันประเสริฐอะ เหมือนเครื่องแต่งกายนะญาติโยม เฮาแต่งกายแบบไหน เฮาชอบแบบไหน ธรรมะมีอยู่ทุกอณูของร่างกาย ร่างกายทุกอณูต้องทำงานนะญาติโยม กิ๋นอาหารไปสักหนึ่งทัพพี ร่างกายจะต้องทำงานทุกส่วนเลย ต้องย่อย ย่อยจากอันนั้นไปสู่อันนั้น จากนั้นไปสู่อันนั้น กระจายสารอาหารไปต่างๆ นานาในร่างกาย โดยธรรมชาติหรือโดยสภาวะธรรม ถ้าธรรมชาติแปลว่าสภาวะธรรม ไปต๋ามสภาวะธรรมตี้ได้ฮับมอบหมายจากธรรมชาติ จากป้อจากแม่ ไปเกิดจากธรรมชาติ เพราะฉะนั้นก็เป๋นอันว่า ก๋านหื้อเวลากับละอ่อนเนี่ย เป๋นเรื่องตี้สำคัญมาก อย่าไปกึ๊ดว่าเฮาเป๋นคนใหญ่ละ ละอ่อนก็ไปอยู่ป๋ายแถว บ่สนใจ๋ละอ่อน บ่ได้นะฮะ ยุคนี้สมัยนี้ เกยมีเหมือนกั๋นฮะ เป๋นเถิงศาสตราจารย์ เลี้ยงลูก ลูกเกเรนะญาติโยม เฮียน กศน. ก็บ่จบ เฮียนอะหยังก็บ่จบสักอย่าง จบแค่ ป.6 ก็เลยถามว่ามีเวลาหื้อลูกก่อ ต๋อนนั้นบันทึกเสียงเทปไว้ ลูกมานั่งฟังว่าอาหารอยู่ตรงนั้น ไปปรุงอย่างนั้น เถิงแม้เฮาจะกิ๋นอาหารประเภทนี้ แต่มันอิ่มก่อ อาหารประเภทนี้กิ๋นแต่บ่อิ่มเลย เพราะขาดป้อขาดแม่มานั่งกิ๋นตวย ขาดป้อขาดแม่มานั่งกิ๋นตวย แม่กิ๋นตวยละ เปิ้นกิ๋นข้าวในวงเดียวกั๋น อยู่ด้วยกั๋นหลายสิ่งหลายอย่างเนี่ย ลูกว้าเหว่ละ แล้วก็ไประบายออกอย่างตี้อาตมาภาพได้อู้ไว้ ไปเสพยุกเสพยา ไปกิ๋นนั่นกิ๋นนี่ต่างๆ นานาเนี่ย และปัญหานั้นมันเกิดขึ้นกับมวลชน เกิดกับประเทศชาตินะ เยาวชนคือกำลังขุมพลังของประเทศชาติบ้านเมือง ละอ่อนตอนแตนล่นไปล่นมาต๋ามโรงเรียนต่างๆ อยู่น้อยๆ เนี่ย อย่าไปลื่น อย่าไปลื่นละอ่อนประเภทนี้ อย่าไปท้าทายกับเด็กพวกนี้ สักวันนึ่งเขาโตมา เขาจะมีชีวิตตี้ดีกว่าเราหลายร้อยเท่า เพราะต๋อนนี้เขายังหนุ่มยังน้อยอยู่ ละอ่อนเนี่ยอู้เถิงบ่ต้องว่าใผละนะ ลูกหลานเฮานี่แหละ สมัยก่อนนี่ โบร่ำโบราณเมื่อก่อนนี่เปิ้นไปไฮ่ไปนา เปิ้นจะฝากอุ๊ย ฝากน้าเอาไว้ เอาข้าวหื้อเน่อ อันนี้จิ๊นปิ้ง อันจิ๊นนึ่งอยู่ในไหเน่อ เอามาเสี้ย เอาหื้อบ่าลากำ วันนี้ขอไปไฮ่ไปสวน ก็ผ่อกั๋นไป แล้วเปิ้นบ่ได้ละนะ ละอ่อนก็ไห้สักกำนี่ก็เอา ได้ของเล่นก็หายละ แต่มาเถิงยุคนี้สมัยนี้ โครงสร้างของสังคมมันเปลี่ยนละ มันเปลี่ยนไปเลยนะญาติโยม จากละอ่อนมาถือขันพาน ขันข้าวตอกดอกไม้ตวยอุ๊ย ตวยแม่ ตวยหม่อนพ่อง ถือพานดอกไม้ ถือหิ้วปิ่นโตมาถวายพระ เดี๋ยวนี้ภาพเหล่านี้หายไปหมด ภาพเหล่านี้หายไปหมดเลย ภาพแห่งความทรงจ๋ำหายไปหมด เหลือไว้ซึ่งแฟชั่นยุคใหม่ ป๊ะ ไปเห่อกั๋นนะ ละอ่อนสมัยนี้ เป๋นอิสระเสรีภาพแต๊มากๆ เลย บั้นปลายชีวิตเอาละ เป๋นมะเร็งพ่อง อุบัติเหตุพ่อง ละอ่อนสมัยนี้มีมาเป๋นมะเร็งก็มีนะญาติโยม มะเร็งบ่ได้เป๋นเฉพาะผู้ใหญ่นะ ละอ่อนก็เป๋น เบาหวานละอ่อนก็เป๋นนะญาติโยม มะเร็งเนี่ย ละอ่อนอายุ 20 ป๋าย 15 16 ไปตรวจร่างก๋าย น้ำต๋าลขึ้นน่ะ มันคืออะหยัง นี่มันคืออะหยัง ก็เพราะโภชนาการนะ เพราะกิ๋นๆ แอ่วๆ เที่ยวๆ ต๋ามอำเภอใจ๋ ถูกต้อง แล้วป้อแม่จะต้องมีเวลาหื้อลูก ต้องมีเวลาหื้อลูกมากๆ อย่าไปคิดว่าไม่ใช่หน้าที่ หาเงินมาให้แล้ว ลูกเป๋นคนผลาญ ป้อเป๋นคนหา บ่ฮู้จะไปออกกับใผเนี่ย อันนี้ขอฝากไว้เป๋นข้อคิดนะ ฝากญาติโยมสาธุชนทั้งหลาย แถมบ่กี่วันเนี่ยนะ เฮาจะได้เริ่มใส่ขันตอกดอกงานอินทขิลรักเสาเมือง ถ้าใผมีแนวความคิดไปอย่างนึ่งว่า จะใดวันใก้เถิงอินทขิลเนี่ย จะมีฝนตก อาตมาทำสถิติออกมาเนี่ย ทุกปี๋ ตลอดปี๋ตลอดแล้ง เวลาใส่ข้าวตอก งานประเพณีไหว้เสาหลักเมือง หรือเปิ้นฮ้องอย่างว่าเสาอินทขิลนั่นน่ะ คนจะแน่นเลย อันนี้แหละญาติโยม ถ้าเฮาสังเกตดูหื้อดี เพราะอะหยัง คนสมัยก่อนเนี่ย เปิ้นคำนวณได้แม่นยำมากเลย กรมอุตุนิยมวิทยานี่จ๋นกระทั่งเงิบไปเลยฮะ เงิบเลย เพราะอะหยังเงิบไปเลย เพราะพยากรณ์นี่บ่ใค่แม่นเท่าใดนะ ก็แม่นบางส่วนนะ แต่งานอินทขิลน่ะ จะมีฝนตกทุกปี๋เลย อาตมาภาพจดมาทุกปี๋ ทุกปี๋ แล้วมันมีไหม บ่มีปี๋ไหนตี้บ่มีฝนตก อันนี้เป๋นก๋านนับต๋ามจันทรคตินะ วันอินทขิลน่ะ เป๋นนับต๋ามเดือนจันทรคติ แต่ถ้าสุริยคติเนี่ย ก็คือเป๋นวัน สมมุติว่าวัน 14 กุมภาอย่างเงี้ย มันก็ต้องเป๋นวันตี้ 14 ตลอด วันวาเลนไทน์อย่างเงี้ย ต้องวัน ทุกๆ วันตี้นั้น แต่ว่าพุทธศาสนาบ่มี เนี่ย บ่มีแบบนั้น บ่ได้นับต๋ามสุริยคติ เฮานับต๋ามจันทรคติแบบโบราณ แล้วก็ขอฝากเป๋นข้อคิดนะ ฝากเป๋นข้อคิดกับญาติกับโยม ตี้ฟังรายก๋านทานธรรมทางสงบ เปื้อหื้อเกิดความสุขบานหวานใจ๋ รายก๋านนี้จะออกทุกๆ วันศุกร์นะญาติโยมเน่อ ต๋อนนี้ก็ฝนก็เริ่มตกละ ตะกี้อู้เถิงเรื่องฝน นี่ก็เริ่มโปรยเข้ามาละนะ เสียงฝนตกอาจจะดัง อาจจะรบกวนไปหน่อย อาตมาก็ขอฝากเป๋นข้อคิดหื้อญาติโยมตังหลายได้ฟังกั๋นนะ ว่าก๋านฟังธรรมะ ฟังแนวข้อคิดเนี่ย ก็คือเป๋นอาหารชนิดนึ่ง ตี้จะหล่อหลอมหล่อเลี้ยงชีวิตเฮา ได้ฟังมาก หรือฮู้นัก เฮาก็จะได้เปรียบ คนมีผญาปัญญาก็เหมือนนาปากตางนี่เปิ้นว่านะ นาปากตางนี่มัน มันบ่ต้องไปเยียะหยังนักอะ น้ำก็ไหลลงตี้เฮาหมดอะนะ อ้อ นาปากตาง นาลุ่มเหมือง ก็ขอฝากเป๋นข้อคิดกับญาติโยมญาติตังหลายว่า รายก๋านธรรมะ มีหื้อฟังทุกๆ วันศุกร์เน่อ วันนี้ก็ขอจากญาติจากโยมไปก่อน ศุกร์หน้าก็เจอกั๋นใหม่ ก็ขอเจริญพร เสื้อสิงห์ห่วงธรรม มาน่านน้ำห่วงป่า พระครูโกศลห่วงศรัทธาจาวบ้าน ห่วงวัฒนธรรมเก่าเดิมเฮานั้น จะกุบจะสั้นและสูญหายไป วิถีชีวิตล้านนาสดใสนั้น จะกลับกลายวิโยคโศกเศร้า อย่าหื้อเสี้ยงสูญ บุดบายหายเก่า พระครูโกศลสุตวิธานเมตตา ขอเจิญศรัทธาญาติโยมใก้ๆ ฟังรายก๋านทางธรรมทางสงบหื้อได้ คลื่น 104.5 ยามมีเวลา สถานีวิทยุพระพุทธศาสนา หมุนคลื่นเซาะหา รับฟังหื้อได้ สารธรรมกำสอนหลากหลายฝากไว้ เถิงว่าโลกจะเปลี่ยนไปต๋ามสมัย ขอหื้อเฮาตังหลายห่วงใยใฝ่เอื้อ ของดีบ้านเฮาแต่เก่าก่อนเตื้อ เก็บบัวหื้อเหลือนั้นยังเยื่อใย อนุรักษ์ฮักษาตราบอายุขัย คู่ล้านนาไทยและลูกหลานต๋านเต้า ห่วงไว้หื้อลูกหื้อหลานนั้นเล่า กิ๋นเมี่ยงจ่างปาก กิ๋นหมากจ่างปูน แก๋งป๋าใส่ตูน มีข้าวอุ่นจิจ้ำ ฟังรายก๋านทางธรรม เอาธรรมมาเตื่อมกำ ฮู้ธรรมบ่ตกต่ำในอาชีพก๋านงาน มีธรรมะบ่ตุ๊กข์ มีความสุขสันต์ ยึดเอาหลักก๋านกำสอนพระเจ้ามาประคับประคองชีวิตตึงค่ำเจ๊า